เอิ้นแฮมเบอร์เกอร์เว้ย Don't worry. Yummy, can't wait. ทำแฮมเบอร์เกอร์จ้า ตอนนี้ก็อยู่เรือค่ะ อยู่หลังเรือ ทำกินกันอยู่หลังเรือ นี่แหละค่ะ ชีวิตชาวเรือ ดูบรรยากาศค่ะ ไปกินข้าวอยู่ริมน้ำ แฮมเบอร์เกอร์ข่อยไหม้เลยเด้อพ่อใหญ่ อาหารแลงมื้อนี้จ้า แฮมเบอร์เกอร์ ก็มีมันฝรั่งสลัด โพเทโต้สลัด เครื่องแฮมเบอร์เกอร์ก็มี เขือเทศ โอ้ย เฮ็ดกินเอง บ่ซีเรียสเด้อค่ะ เดี๋ยว ผัก ลืมผัก นั่น งามๆ มะเขือเทศ หอม สองอันพอ มันอันใหญ่ค่ะ ส่ำนี้ละบ่ เอ้า ลืมอันนี้ อันนี้ละโตเฮ็ดให้แซ่บ เปิดแล้วบ่เนี่ย ยังบ่ได้เปิดค่ะพี่น้อง เดี๋ยวขอเปิดก่อนเด้อค่ะ ตัวนี้มันเป็นอันบักแตงดองค่ะ บักแตงดอง แล้วก็อันมัสตาร์ด ใส่แฮมเบอร์เกอร์แซ่บขนาดอันนี้ นั่น แซ่บขนาดเด้อค่ะ ให้เบิ่งชัดๆ ค่ะ แซ่บ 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 The ketchup squirts out. Oh. เนี่ยค่ะ บรรยากาศอยู่ในเรือ กินข้าวตอนเย็น ข้าวแลงค่ะ มีส่ำเลยค่ะ พอดีอยู่ ตรงนี้จะเป็นห้องครัวค่ะ ห้องครัว มีทีวี มีโซฟานั่งตรงนี้ค่ะ กับถือว่ามีครบเบิดละค่ะ มีโซฟาตรงนี้ มีตู้เย็น ทางในไปพุ้นก็จะเป็นห้องน้ำ สองที่นอน มีไมโครเวฟค่ะ มีเตาอบพร้อมค่ะ ขอไปกินข้าวก่อนเด้อค่ะ